আইচ্ছা কউক্কা চাইন, বেটাইন সুন্দর না বেটিন সুন্দর? মাতইন না বুধ ভাই। বেটিন সুন্দর না বেটাইন সুন্দর? ও ভাই অকল, বেটিন সুন্দর, কউক্কা সুবহানাল্লাহ। বেটিন সুন্দর, কউক্কা সুবহানাল্লাহ। কিলা? যেমন মনো করিলাউক্কা, আপনে বাজার থাকিয়া সাদা কাপড় 2 গজ কিনিয়া আনছইন, আর কিনিয়া আনিয়া অখনাইন্তরে সাবন দিয়ার নায় তুমার পাউডার দি ধইয়া রদিত ফুকানিত দিছইন, ফুকানিত দেওয়ার বাদে দবদবে সাদা দেখা যাইবো না না? মাতউক্কা, দেখা যাইবো না না? দেখা যাইবো। আর অউ কাপড়র অর্ধেক কাটিয়া নিয়া হিরিবার ধইয়া আর লিলুল দিয়া যুদি ফুকানিত দেও, তে আগর খানে চমক বেশ দিবো না বাদর খানে চমক বেশ দিবো? বাদর খানে চমক বেশ দিবো। তে আল্লায় আদমরে আগে বানাইছইন না হাওয়ারে আগে বানাইছইন? আদম আগে, বাদে কারে বানাইছইন? হজরতে হাওয়ারে। অতএব আদম থাকি হাওয়া সুন্দর, পুরুষ থাকি মহিলা সুন্দর। জুরে কউক্কা সুবহানাল্লাহ। কিন্তু মহিলা জাতি এমন এক জাতি, এদের মান, মর্যাদা, সম্মান, ইজ্জত এমনভাবে আল্লায় দিয়া দিছে, তার হাবিবর মাধ্যমে বয়ান দেওয়াইয়া দিছে, "ইন্নাল জান্নাতা তাহতা আকদামিল উম্মাহাত, ইন্নাল জান্নাতা তাহতা আকদামিল উম্মাহাত।" মা জাতির পায়ের নিচে সন্তানের বেহেশত, মা জাতির পায়ের নিচে সন্তানের বেহেশত। ইজ্জতি জাতি, সম্মানিত জাতি, আল্লায় সুন্দর করিয়া বানাইছে। আল্লায় কিতা করিয়া বানাইছে? সুন্দর করিয়া বানাইছে। কিন্তু শক্তির দিক দিয়া, আকল তুমার বুদ্ধির দিক দিয়া পুরুষ থাকি মহিলা অইলা দুর্বল। পুরুষ থাকি কিতা দুর্বল? মহিলা দুর্বল। তখন কইতা পারইন, কিলা আমরার দেশর প্রধানমন্ত্রী তো মহিলা, বেটিয়ে তো আস্তা দেশরে তুমার আউলাইলা। অলা নায়নি কথা? আরে, ইতা তো অইলো ভাই শাজ ও নাদির, ইতাও মাঝে মাঝে ইলা ঘটতো পারে। কারণ দেখউক্কা, মানুষ আল্লায় আমরারে বানাইছে, আমরার মাথা দিছে, এই মাথার মধ্যে আকল কুন সাইডে থাকে, জ্ঞান কুন সাইডে থাকে? দোস্ত অকল আর বুজুর্গ অকল, জ্ঞান থাকে মাথার পিছনর বাম সাইডে, মাথার পিছনর বাম সাইডে। এখন মহিলাদেরকে যেন দুর্বল, আকল কম, এখন মহিলাদেরকে আল্লাহ রব্বুল আলামিনে বানাইছে বাউ বাজুর সিনার বেকা হাড্ডি থাকিয়া, আর বাউ বাজু বায় থাকে কিন্তু মাথার অইলো জ্ঞান বুদ্ধি আকল। কিন্তু এই জ্ঞান বুদ্ধির আকল থাকি এই নার্ভগুলা গর্দনাত আওয়ার বাদে ইগুন বাইপাস অইয়া ডাইনেদি গেছে গিয়া। কউক্কা সুবহানাল্লাহ। আর ডাইন বাজু অইলো খালি, অউ বাজু তুমার ইবাজুত জ্ঞান বুদ্ধি নাই, মাথার ডাইন। এখন দেখইন না নি, অ্যাক্সিডেন্ট অইছে বা কুনু দুখ পাইছে, ডাক্তার সাব অকলর কান্দাত যাওয়ার বাদেউ তাইন তাইন জিকাইন, "আচ্ছা, এরপরে বমির ভাব করের না, বমি করছে নি?" যেমনে কইলায় বমি করছে, কইবো, "না, না, লগে লগে সিটি স্ক্যান করাও নিয়া, সিটি স্ক্যান করাও নিয়া, আসলে কিতা সমস্যা অইগেছে।" দোস্ত অকল আর বুজুর্গ অকল, ডাইন বাজুর রগ যেগুলা মাথার, ইখান অইলো খালি, ইনর রগ ইগুন গর্দনাত আইয়া বাম সাইডে গেছে গিয়া। আর দোস্ত অকল আর বুজুর্গ অকল, এখন তুমার বাম সাইডর গুন ডাইন সাইডে আর ডাইন সাইডরটা বাম সাইডে, অতএব জ্ঞান বুদ্ধি আকল যেটা, ইটা আইছে ডাইন সাইডে, আর জ্ঞান ছাড়া যে বাজু, ওই বাজু মাথার থাকি আইছে বাম সাইডে। আর মহিলা জাতিরে আমার আল্লায় বানাইছে সিনার ডাইন বাজুর বেকা হাড্ডি থাকি না বাউ বাজুর বেকা হাড্ডি থাকি? বাউ বাজুর বেকা হাড্ডি থাকি। অতএব এই বাউ বাজু বায় গেছে মাথার থাকি নার্ভ যেগুলা মাথার যে সাইড অইলো খালি, অউ সাইড থাকি, এর কারণে বুদ্ধির দিক দিয়া তাইন তাইন একটু দুর্বল। বুদ্ধির দিক দিয়া তাইন তাইন কিতা? দুর্বল। ইটারে ভাই কুনু অস্বীকার করবার কুনু উপায় নাই। বর্তমান কুনু বিজ্ঞান রিসার্চ করিয়া অউ নতিজা দের। কউক্কা সুবহানাল্লাহ। এই রে হায়, আল্লাহু আকবার, কও আল্লাহু আকবার। তো যাক, এদিকে কথা নেওয়া যাইতো নায়। দোস্ত অকল আর বুজুর্গ অকল, আল্লাহর আদত কইছলাম, সিস্টেম কইছলাম কয় জাত? দুই জাত। একটা অইলো আদতুল্লাহ আর আরেকটা অইলো কিতা? কুদরতুল্লাহ। আল্লাহর আদত অইলো মা বাফর মাধ্যমে সন্তান দেওয়া জমিনো, আর আল্লাহর কুদরত আছে মা বাফ ছাড়াও দিতা পারইন। সুবহানাল্লাহ। মা আর বাফ, আল্লাহর রসুলে ফরমাইন, "রেদার রব্বে রেদাল ওয়ালিদাইন, সখতুর রব্বে সখতুল ওয়ালিদাইন।" একবার কউক্কা আল্লাহু আকবার। মা বাফর রেজামন্দি আল্লাহর রেজামন্দি, আর মা বাফর নারাজি আল্লাহর নারাজি। অতএব যারার মা বাফ জীবিত আছইন, এইন তাইন যুদি আল্লাহরে রাজি করতা চাইন, তা অইলে মা বাফরে রাজি রাখা লাগবো। মা বাফ বেজার করিয়া আল্লাহরে রাজি করবার কুনু সিস্টেম নাই। মা বাফরে বেজার করিয়া আল্লাহরে রাজি করবার কুনু সিস্টেম নাই। যত বুজুর্গ অকলর কাছে দোয়া চাউক্কা গিয়া বালা কথা, বুজুর্গ অকলর কাছে ফুল অউক্কা গিয়া বালা কথা, কিন্তু ই বুজুর্গ থাকি তুমার বাবার দোয়া ডাইরেক্ট কবুল অয়। বাবার দোয়া কিতা অয়? ডাইরেক্ট কবুল অয়। তিন গুরু মানুষ আছইন, এরা দোয়া করলে মাঝখানো আর কুনু ব্যারিকেড নাই, ডাইরেক্ট ইটা আল্লাহর দরবারো পৌঁছি যায়। এর কারণে মা আর বাপ এমন এক নিয়ামত। আমরা তো মাশাআল্লাহ দেখবায় তুমার হউর বাড়িত গেছে, এখন হউর সাব, চাচা হউর সাব, মামা হউর সাব, জেঠা হউর সাব অউক্কা, একারে তুমার কুনুখানো দেখবায় দণ্ড দিয়াও সইদা করের, মানে সালাম করের। ও ভাই অকল, দোস্ত অকল, কিন্তু তার বাপরে সালাম করে না, তার মারে সালাম করে না, তার বড় ভাইরে সালাম করে না, তার বইনরে কিতা করে না, সালাম করে না। আর হিবায় খালি আফা দেখিয়া কয়, "আসসালামু আলাইকুম।" ইতা আছে নি না নাই? মাতইন না, আছে নি না নাই? আইজ থাকিয়া যারার মা বাপ জীবিত আছইন, বাড়িত গিয়া মা বাপরে সালাম করতাম চেষ্টা করমু কতজনে? আত তুলা মারো চাইন। মাশাআল্লাহ, লামাউক্কা, আত লামাউক্কা। আপনে যাইতা সিলেট, আর অউ সময় আপনার আম্মারে কইলা, "আম্মা, আমি সিলেট যাইতাম, দোয়া করইন জানি, আসসালামু আলাইকুম, যাইয়ার গিয়া।" তুমি বারইবায় যেন রাস্তা থাকি যতখান দেখা যার, অতখান মায়ে পিছন দিকে চাইবা আর কইবা, "আল্লাহ, আমার যাদুরে তুমার হাওলা করিয়া দিলাম, তুমি মাবুদে অ্যাক্সিডেন্ট থাকি বাঁচাইয়া রাখিও।" ই দোয়া ডাইরেক্ট কবুল, ই দোয়া কিতা? ডাইরেক্ট কবুল, ই দোয়া কিতা? ডাইরেক্ট কবুল। আল্লাহু আকবার। এর কারণে আমরার যারার এই মজমুয়াত আছি, মা বাপ জীবিত আছইন বা দুইজনর মাঝ থাকি একজন জীবিত আছইন, এনতানরে আমরা সালাম করতাম আইজ থাকি চেষ্টা করমু তো ইনশাআল্লাহ। আমার বড় অউক্কা আর ছোট অউক্কা, যানরে মুসলমান সামনে পাইমু, আগে সালাম করতাম চেষ্টা করমু তো ইনশাআল্লাহ। হায় রে হায়। সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইনে আল্লাহর রসুলরে দেখার বাদেউ তারা প্রস্তুতি নিতা, বুলে, "তে নবীজি তশরিফ আনরা, কান্দা লইতেউ আল্লাহর রসুলরে আগে সালাম করি লিতাম।" তাইন তাইন প্রস্তুতিত রইছইন, আল্লাহর রসুলে আগে সালাম করি লিতা। এখন আমরা তো মাঝে মাঝে বাট চাই, বুলে, "তে আমি মাস্টর সাব, আর নায় আমি মৌলানা সাব, আমি সালাম আগে করতাম কিলা, আমারে আগে তাইন সালাম করউক্কা।" ইটা কুমলা বাদ দিলায়, ঠিক কইয়ার না বেঠিক কইয়ার? ইতা বেমার হকলটাইন আছে রে ভাই, যেইন কন্ট্রোলে রাখতায় পারবা, এইন কামিয়াব। علت ابلیسانه خیر بد است، این مرض در نفس هر یک مضمر است، این مرض در نفس هر یک مضمر است। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরারে কন্ট্রোলে রাখবার তৌফিক দেউক, হকলে আমিন কই।